이음줄이가 소이음줄 대이음줄이 없어요. 그런데 여기 책에 보면은 사랑꽃을 할 때 이음줄이 있어요. 이거는 노래를 부드럽게 끌고 가라는 의미거든요. 아시겠죠? 그래서 노래가 작품이 되는 거예요. 내 가슴에 시작. 그리고 거기 보면 한 박자 반이 쉬죠? 그 쉬는 걸 여러분들이 다 아니까 그거는 내가 생략하겠습니다. 살며시 비워준 당신 시작. 살며시 비워준 당신. 제일 장디씨 장애 왔어. 진짜 달콤한 시작. 시작. 사랑의 향기 서리살짝. 선생님보다 앞에 나가면 안 돼. 알았지? 선생님 가르칠 때까지 알아도 가만히 계셔. 서리살짝 내게 준 당신. 시작. 서리살짝 내게 준 당신. 자, 서리살짝에서 4개까지 넘어갈 때 보면 반박자 8번 옮겨가고 이렇게 있어요. 그거는 끝이에요. 서리살짝 내게 준 당신. 이렇게 하셔야 됩니다. 자, 다시 한번 해볼까요? 시작! 서리살짝 내게 준 당신. 사랑해요, 고마워요. 여기에서는요, 힘을 쭉 빼야 돼. 아주 남편이 아니면 내가 숨겨놓은 애인한테 고백을 할 때는 다 사랑해요 고마워 이러면 다 정리 밑에서 도망가. 그러니까 아주 예겨스럽게 여성스럽게 사랑해요 고마워요 시작. 사랑해요 고마워요 내 사랑 당신. 시작. 내 사랑 당신. 내 사랑 당신의 두 번째 사자 했을 때는 코에다가 조금 공기를 좀 집어넣어봐. 힘들지만 좀 해봐. 알았지? 네. 거기서 애교를 부려야지 되는 거야. 내 사랑 당신. 시작. 내 사랑 당신. 호흡하시고 하늘 아래 둘도 없는. 시작. 하늘 아래 둘도 없는 내 사랑 당신. 시작. 내 사랑 당신. 하시고 이 세상. 시작. 이 세상 끝날 때까지 안녕히 계세요. 내가 그만큼 선생님 하기 전에 따라하지 말라고 그랬는데 어떻게 그렇게 성질이 급해가지고 선생님보다 앞서가려고 그러면 내가 집에 가야지 뭐. 갈까? 가지마? 가지마? 먼저 말 잘 들을 거야? 잘 들어이? 네. 선생님 앞에 나가면 안 돼. 알았지? 네. 노래는 거 까먹었잖아. 그래가지고 어디 했어? 끝날 때까지. 이 세상 가만있어. 내 사랑 당신. 시작. 내 사랑 당신. 이 세상 시작. 이 세상 끝날 때까지. 시작. 끝날 때까지 영원히 당신과 둘이. 시작. 영원히 당신과 둘이 언제나 다정한. 시작. 언제나 다정한. 여기도 낮자 다음에 8번 음표가 쉼표가 있어요. 여기서는 엇박자예요. 노래가 우리 트로트는 엇박자가 들어가야지 노래가 맛이 나요. 딱딱딱딱 이렇게 들어가야지 노래가 맛이 나거든요. 언제나 다정한 모낭처럼. 시작. 언제나 다정한 모낭처럼 사랑하며.
사랑하며 그렇지 안 따라했어 잘 자 사랑하며 살고 싶어요 시작 사랑하며 살고 싶어요 아이고 잘하셨습니다 어떻게 당신은 내 사랑 당신 뭐 들어보겠습니다. 안녕하세요.